އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިޤްރާ ކްލަބް ބަލަމުންދާ ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ޕްރޮގްރާމްގަވެސް މި ބަލާލަނީ އާ ފޮތެއް ތިކުދިންނަށް ގެނެސްދެވޭތޯ. މި ފޮތްތައް މި އިސްލާމިކް ސްޓޫޑިއޯ ފޯރުކޮށްދީފަ މިވަނީ ގައުމީ ކުތުބުޚާނާއިން. އެހެންވީމަ ގައުމީ ކުތުބުޚާނާއަށް ޝުކުރު އަދާކުރަމުން މިއަދުވެސް އާ ފޮތެއް ތިކުދިންނަށް ގެނެސްދޭނަން. މިއަދު މި ގެނެސްދެނީ The Prophet and the Blind Man. ތި ހުރިހާ ކުދިންނަށް ވެސް މި ވާހަކަ އެނގޭނެކަން މި ގަބޫލު ކުރަނީ. އެއީ ސޫރަތުލް ޢަބަސަ ކިޔެވި ހުރިހާ ކުއްޖަކަށް އެނގިގެން ދާނެ، ހުރިހާ ކުދިންނަށް އެނގިގެން ދާނެ މި ސޫރަތުގަ މިވަނީ ކިހިނެއްކަން ދޯ. މީގަ މިވާގޮތުން މި ލޮލަށް ނުފެންނަ މީހެއް މި ދަނީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް. އެހާ ހިސާބުން ދިމާވި ކަންތައްތަކެއްގެ ވާހަކަ މި ސޫރަތުން ވެސް މި އެނގިގެން ދަނީ. ހަމަ އެހެންމެ މި ފޮތުގަ ވެސް މި ކިޔާދީފަ މިވަނީ ހަމަ ސޫރަތުގެ ވާހަކަ. ދެން މި ފޮތް އެއްކޮށް ކިޔާލީމަ ތިކުދިންނަށް މި އެނގިގެން ދާނެ މި މޯރަލް އޮފް ދަ ސްޓޯރީ ނޫނީ މި ސްޓޯރީން އެނގިގެން ދާ އެންމެ ބޮޑު މެސެޖަކީ، ލިބިގެން ދާ އެންމެ ބޮޑު މެސެޖަކީ މި އެއްވެސް މީހަކީ އަނެކާއަށްވުރެ މަތި މީހެއް ނޫންކަން. އެއީ މި ވާހަކަ ފެށިގެން ދާއިރުގަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންނަވަނީ ޤުރައިޝުންގެ ތެރެއިން ބޮޑުންނާ އެކީގަ މަޖިލީހެއްގަ. އެހެންވީމަ އެއީ ވަރަށް މަތީ ބައެއް. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މި އަންނަނީ ވަރަށް އާދައިގެ ލޮލަށް ނުފެންނަ މީހެއް. އެހެންވީމަ އޭނަ އެކަ މަތީ މީހުން ތިބި ދިމާޔަށް ދިޔައިމަ އެ ހިތްހަމަނުޖެހުން ފެނުނުކަން ކީރިތި ރަސޫލާގެ މޫނުފުޅުން މި ފެނިގެން ދިޔަކަން މި ވާހަކައިގަ މި އެނގިގެން ދަނީ. އެހެންވީމަ ކޮންމެ މީހަކީ ވެސް، އެއްވެސް މީހަކީ އަނެއް މީހާޔަށްވުރެ މަތި މީހެއް ނޫންކަން. ތިކުދިން ވެސް މިސާލަކަށް ތިމަންނަޔަށްވުރެ އަނެއް ކުއްޖާ ދަށް ކުއްޖެކޭ އެގޮތަށް ނުވިސްނާށޭ. އެހެންވީމަ މި ސޫރަތުން ނޫނީ މި ފޮތުން ވެސް އެނގިގެން މިދަނީ އެކަން. އެހެންވީމަ ތިކުދިން އިތުރަށް މި ފޮތް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، މި ގައުމީ ކުތުބުޚާނާއިން ތިކުދިންނަށް ލިބިގެން ދާނެ. މި ފޮތް އަދި ހަމަ އެހެންމެ އިސްލާމީ އެހެން ފޮތްތައް ވެސް ތިކުދިންނަށް އެނގިގެން ދާނެ. ޚާއްޞަކޮށް މި ޤުރުއާނުގެ ސްޓޯރީސްތައް މި ވަރަށް ނޫނީ ޤުރުއާނުން ފާހަގަކޮށްލެވޭ މުހިއްމު ސްޓޯރީ، މި ވާހަކަތަކަކީ ވަރަށް ޢިބްރަތްތެރި ވާހަކަތަކެއް. ތިކުދިންގެ އާންމު ދިރިއުޅުމުގަ ވެސް ބޭނުން ކުރެވޭނެ. ހަމަ އެހެންމެ ހުރިހާ މި ކަމަކަށް ވެސް ހަމަ ފުރިހަމަ ވާހަކަތަކެއް. އެއީ ތިކުދިން ގޭގެ ތެރެއިން ކަމުގަ ވިޔަސް، ސްކޫލްގެ މާހައުލުގަ ވިޔަސް، ނޫނީ ކުޅިވަރު ކުޅޭ މި މާހައުލެއްގަ ކަމުގަ ވިޔަސް، ތިކުދިންނަށް ވަރަށް މުހިއްމު ފޮތްތަކެއް، މި ވާހަކަތަކެއް މި އެނގިގެންދަނީ ޤުރުއާނުން މި އެނގިގެންދާ ވާހަކަތަކުގެ ތެރެއިން. އެހެންވީމަ މި ވާހަކަތައް ނޫނީ މި ސީރީޒްގެ ވާހަކަތައް ކިޔާލަން ބޭނުންވާ ކުދިން މި ޤައުމީ ކުތުބުޚާނާއަށް ދިޔައިމަ ތިކުދިންނަށް ހަމަ މީގެ ވަރަށް ގިނަ ފޮތްތަކެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމަށްޓަކާ ގައުމީ ކުތުބުޚާނާއިން މި ދެއްވާ އެހީތެރިކަން އަބަދުވެސް އަޅުގަނޑުމެން ފާހަގަކުރާނަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި އިޤްރާ ކްލަބް މި ޕްރޮގްރާމްތައް ގެންނަ އިރުގަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންނަށް ކޮންމެސް އެއް ފޮތެއް، އާ ފޮތެއް އަޅުގަނޑުމެންނަށް މި އެ ކުދިންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ތި ދެއްވި އެހީތެރިކަމަށްޓަކާ އަބަދުވެސް ހަމަ ގައުމީ ކުތުބުޚާނާއަށް ޝުކުރު އަދާކުރަން. އަނެއްކާވެސް މާދަމާ އާ ފޮތަކާ އެކީގަ ތިކުދިންނާ ބައްދަލުވެލާނަން. އައްސަލާމު ޢަލައިކުމް.